ห่วงหงส์หิน หงส์หินจะได้ลาแม่ ไปตวยหาเจ้าย่าตี้เมืองยักษ์ปู๊นน่ะแม่ ไปเต๊อะลูก จ้วยเจ้าย่ามาหื้อได้เน่อ แม่เจื้อในความสามารถของลูก ไหนๆ ลูกก็เป๋นหลานของเจ้าย่า ลูกทำถูกต้องแล้ว แม่ขอหื้อลูกเดินทางด้วยความปลอดภัยนะลูกเน่อ ครับแม่ แล้วเข้าใจ๋ปิ๊กมาหาแม่โวยๆ นะลูก ครับ แล้วลูกจะฟั่งปิ๊กมาหาแม่ ไหนๆ ก็ได้ฮับรางวัลก้าจ้างของเจ้าปี้ตึงหก เป๋นคำจั๊ดหลายหีบแล้วนะแม่ ลูกจะไปละ แม่อุ๊ยดีใจ๋นักหนา จ๋นน้ำต๋ารินหลั่ง หงส์หินเจ้าได้ฮับกำสั่งหื้อมาจ้วยอุ๊ยออกไป หน้าบุญของแม่มีนักตี้ยังบ่ถูกยักษ์ฆ่าต๋าย ยังอยู่รอดตลอดปลอดภัย บ่มีอันตรายจากยักษ์กึ่ง ลูกหงส์หินดีใจ๋ตี้ได้มาจ๋ามาอู้ ฮับอาสาองค์ปี้ตึงหมู่ละจะปาอุ๊ยปิ๊ก ยังปาราณสี เมืองงาใหญ่ เขาหากมาได้ปูนเปือง มาเถิงเมืองยักษ์ ผ่านมาหลายเมือง จะปิ๊กนครเมืองเก่า ก็มาดีอกดีใจ๋ ตี้จะได้ไปตวยลูกเต้า ตึงวันอยู่ในดงป่าเศร้า แม่บ่จ้างทำยังงานใด ยังมาตุ๊กใจ๋ตุ๊กอก ตึงวันนี้ได้น้ำต๋าไหล บ่าเดี่ยวดีอกดีใจ๋กะตี้เจ้าได้มาจ้วย เออ เฮาไปตวยกั๋น คำว่าลัดป่าลัดห้วย ตะวันมันค่ำ ผีป่าจะหันด้วย พวกยักษ์จะมาตวย มาตั้งก่อตะวันละจะลำขอบฟ้าไปเต๊อะ อุ๊ยข้าละบ่ต้องห่วงหาม บ่าเดี่ยวตังเจ้าว่า ตั๋วหลานจะปาทะยานปิ๊กนครเมืองใหญ่ อุ๊ย อุ๊ย บ่ต้องเป๋นห่วง เรื่องตี้จะปิ๊กไปยังบ้านยังเมือง ลูกหงส์หิน ขออาสาฮับเอา อุ๊ย ปิ๊กไปยังบ้าน อุ๊ย จะได้หันบ้านกำนี้ละ เจ้าหงส์หิน ความจริงน่ะ อุ๊ยเนี่ยอยากจะฮู้เรื่องราวความเป๋นไปเป๋นมาต่างๆ นานาแถมจ้าดนัก แต่เวลามันบ่หลาย เอาไว้อู้กั๋นตังหน้าเต๊อะ ปะ กำเดียวเฮาจ๋ำเป๋นจะต้องออกจากเมืองยักษ์นี้ไป ถ้าหมู่ยักษ์ผีดิบมันปิ๊กมาแล้วเฮาจะเดือดร้อนนะ แต่กะอุ๊ย แต่นั่นเนาะ มันใก้เวลาตี้มันจะปิ๊กมาแล้ว เออ อั้นลูกจะปาอุ๊ยไปขี่หงส์ อุ๊ย ไปขี่หงส์เจ้าลูก ลูกจะเอาอุ๊ยขี่หลังหงส์ไปด้วยกั๋น ขี่หลังหงส์เนาะ ปึกษากั๋นไว้นะ ปึกษากั๋นว่า เฮาละจะฆ่าไอ้เจ้าละหงส์หิน มันบ่ใจ้มนุษย์ ย่ำยุดละเตียวดิน แล้วมันมีหงส์หินบินไปหานาไปนี่ จะกล้าสามารถ มันฆ่ายักษ์ต๋าย เป๋นอันตรายกับเฮาเขานี้ จะฆ่ามันต๋าย จะเอาอย่างอี้ จะเผาจะจี้ อ๋อ อ๋อ สบาย สบาย แม่นละ แม่นละ หมดเคราะห์หมดภัย หมดตุ๊กข์หมดโศก กำนี้บ่มีปัญหา ปาราณสีของเฮานี่กา ใค่บอกว่าหื้อปี้เจ้าฟังต่อไปนี้ จะได้สบาย มันบ่มีภัยขัดขวางเฮาเนา จีนละน้อง บัดเดี๋ยวนี้เฮาจะต้องก๋ำจัดศัตรู๋ของเฮา ถ้าบ่อย่างอั้นมันจะเป๋นภัยกับเฮากำลูนนะ แม่นแล้ว ไอ้หงส์หินหน้าแห้วหน้าเซอะ ถ้ามันต๋ายก็ดี จะบ่มีใผฮู้ว่ามันได้ปาเจ้าย่าเข้าปาราณสี เฮาจะปาเจ้าย่าเข้าไปในเมืองปาราณสี แล้วเฮาจะไปบอกเจ้าย่าว่า ไอ้หงส์หินมันปิ๊กไปบ้านแล้ว แม่น แล้วมันจะตวยมาหากำลูน เฮาว่าเต้าอี้ เจ้าย่าก็จะเจื้อเฮา ตกลง ตกลง เนาะ โอ้ มุสาวาดีน้องปอสีตาไห้ เอ็นดูปี้ไทย ถูกหกยายใจ๋ดำ เขาบ่กั๋วบาปกั๋วกรรม มันมาทำอย่างอี้ ฆ่าปี้ต๋ายเป๋นผี แล้วเอาจุ่งทาลา ลงก่อน จุลกันทาได้สามือไหว้ สิ่งศักดิ์สิทธิ์ท่านไท้ มาจ้วยชีวิน องค์พระยาอินทร์ได้จ้วยหงส์หินปี้อ้าย หื้อปิ๊กปอกวายหายใจ๋คืนมา สลีจามตา น้องมานั่งเฝ้า พัสลาปี้เจ้า กับเหล่าน้องนาง โดยเพราะความหวังยังมีกับอ้าย หงส์หินปี้ไท้ได้มาอยู่ตวย สาวงามนางสวย ได้อยู่ตวยกับนาคา จุลกันทา ปุกคะวะดี สลีจันตา น้องมาอยู่เฝ้า สามนางนี้เล่าอยู่กับปี้เจ้าตลอดไป น้องตึงสาม ปี้หงส์หินนะ ปี้เสียใจ๋ เสียใจ๋ตี้ปี้นะ ไว้ใจ๋ทาง วางใจ๋คน ปี้เจื้อคนง่ายเกินไป ปี้ต้องมาต๋าย แทบจะเอาจีวิตตั๋วบ่รอด ถ้าบ่มีป้อพญาอินตามาจุ๊บปี้ ปี้คงจะบ่ฟื้นมาหาน้องๆ ตึงสาม เจ้า เจ้าปี้หงส์หิน น้องเขาตึงสามนี่นะ จ้วยกั๋นไหว้กั๋นสา หื้อสิ่งศักดิ์สิทธิ์น่ะ ลงมาจ้วยเจ้าปี้ มีพญาอินตาได้มาจุ๊บจีวิตเจ้าปี้ไว้เจ้า เออ ป้อพญาอินตา จ้วยเจ้าปี้มาตลอด ตั้งแต่ปี้ตั๋วน้อยๆ โดนเปิ้นเอาโจ้งลงหน้าต่าง ป้อก็เอาเจ้าปี้น่ะไปเลี้ยงตี้บนสวรรค์ จ๋นเถิงเอาปี้มาปะน้องๆ ตึงสามคน ต๋อนตี้ไปตวยเอาเจ้าย่า เป๋นบุญวาสนาของเฮาตี้จะปะกั๋น ตี้ได้ฮ่วมกั๋นมาตั้งแต่จาติใดจาติไหนบ่ฮู้ ปะ หมดตุ๊กข์หมดโศกแล้ว เฮาปิ๊กไปหาแม่วิมาลาก่อนเต๊อะ เจ้าปี้ เจ้า เจ้าปี้ ปี้